這自家拿來煲豆酒个啊，講呢。買毋係蠻多，買一滴，買8 kilo啫。1 kilo 130千。買隻豆奶，豆奶一隻，這毋係該腳啊，該个手啊，大隻个手，該手啊，就愛4 kilo啊。莫生食生著了个賭博啊，kawan。係啊。看還生都買食，kawan啊。看還有食，都愛食。𠊎買8 kilo啊，𠊎驚買。係哇，生食生著，又來打沙律。啊，kawan哈，你蠻好生。Lah perlu買九條豬个便宜啊，驚買。買九條啊，100個kilo啊，200零kilo呢，便宜啊。買切塊塊分人食啊。100個錢咧。這langsung，這分你這kampung人養个。一趟三條啊，200零kilo个，200零kilo个。就到佢買140千，就講佢買分𠊎算落親戚个喎，佢買過便宜。就到佢買150千，無聽錯。Aduh, aduh, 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 ini bakso. 啊，煲bakso湯。這煲下bakso湯个咧。加豬頭皮無？有啊，這九隻頭那皮有還賣哦。哦，8 kilo。算8 kilo種啦。Ini kan mak kili ah. Jadi，該豬頭皮燒咗上來哈，乜燒咗。等下，等下食秋涼來。該你放个飯煲个煲，還食幾日得了？生食生著，留个打沙律。買豬腳肉咯，係無呐？加兩班講到生食生著，留个打沙律。留紅龍。有咯，kawan。講佢聽到買，像講有用哦哈。面到像Tampalak哦。面到像Tampalak哦，kawan。買5000噸豆芽，2000噸雞腳，一窟belacan。佢就問阿魯車呢，你會iri無樣啊？該佢講啊，毋會。了啦，你呐。食Indomie，愛啥食Indomie？食薄麵，食薄麵咯。這個啦哈。你燒佢，燒佢皮，燒佢agak，做咩？叫做紅海。這貨，這貨叫咩？好紅哦，又恁少哦，無用水哦，又哈。好紅愛尋鐳哦，又。這個人家post Tampalak，佢post Tampalak，講好紅哦，恁少哦，無該水，該麵呢有兩張，本來空啊，無錢个黏下啊。本在火色，kawan。啊，𠊎係啦，𠊎無買食豬肉哩。你買食豬肉啊？你買食？仰般乜你買食？你上haji咯。仰般乜恁好食，你買食？你做haji咯。𠊎兩儕都愛。其實誰都愛食，毋係人睇人會食。Tumben lungko makan enak. Hai wah, kawan. Kan makan sambal mului. Mului dah tu makan sambal. Ngaju sangtit me mai lo loi ha. Ai pun se fo jo se. Nyin lai ya jo se dah. Theng nyi tau nga kawan, kawan lai li ya jo se dah ha. Cuman nyi tau sangtit bui ha. Ka mai ki kai dah. 教𠊎來到食生菜飯啊哈。該自家毋知得个東西，自家會肚屎飢，曉个無了哈，自家會食了哈。𠊎無騙你，𠊎多多鐳用現，𠊎搬，𠊎買狗條搬啊，搬到𠊎該錢分你兜，你兜細伙子，細伙子，苦苦啊，等你食。𠊎多多鐳，每年啊，𠊎都會買有啥食啊。無厭無愛。吹過。Nanti raja gadai bawa dua botol. 會醉，打會醉死个。𠊎老婆有家己啊？有家己个話，𠊎老婆啊，你無看你樣看嘛？無人屋下了，就𠊎妹𠊎倈，佢兜儕全部kampung，家己啊。有家己啊，你無看你樣啊，你無看佢過出人過出人咯，有家己了。家了，那打爛个啦。Cuman無講，像个咧，佢兜儕个無兩份家己，意思乜去个啲，去个啲berdoa了哈，bersyukur了，講到今年啊，乜過Natal了哈，akhir dari tahun了，jadi pok dia kan看毋到个東西哈。Jadi意思該啲berdoa了，喊佢保護哈，喊佢看顧哈，喊佢照顧哈。這火種豬幫擺，佢種殺得M冷嘛。佢反正轉去這下，毋會不穩咯了。哎，大大條啊！𠊎就今日Natal佢燙哇，𠊎就好多百條有。幾十條啦，無講分百，分講幾百條啦哈。一個落去賣百五千啦，有得哇。一條豬200零個咯。這少一隻四個咯，你想个，無用个腳。豬手啊，豬腳係豬手好食啊。恁多人人買豬腳啊，所以𠊎就个豬手好食。你愛食也叫幾多暗水無啊？𠊎做做行啊。Biasa𠊎這隻時分𠊎打藥水哦。該kampung肚裡歇哦，因為啲。Kampung肚裡歇到你睡朝朝。你kampung人都早3點去割菸哦啊？係，該人係恁勤个話哈，係自家這人，睡个日頭排磅啊，都還吂䟘啊。講過有金到下啦，佢都還毋知啊。好風流樣啊，先。這貨恁樣去做video，好風哦，又無愛睡哦。後生人，又風愛做得風，做去，又天天去做去。該係恁motivasi吧，kawan。該係毋係激人啊，該係太motivasi啦。Untuk自家來，你mendorong佢semangat啊。你个腳係燒燒補補个，个夾啊，燒補補个樣个，搣个好，个強啊。你來烤啊。Padahal lu pulang, padahal lu kok nggak bisa, tidak. Ini pulang ke rumah orang tua, alasan bangun pagi.無，𠊎memang做工哦，biasa打藥水啊。𠊎做个向生个兩萬幾分一滴个。係無啦？Biasa啥做工啊？都好像𠊎酒行个酒行，那邊最酒行个7點，紅里山𠊎食落个杯，食落个杯个時候，喝落个時候，飯倒轉去洗，咩倒轉去洗。該下面面啊，看下白，搞下白，這下做到啊，過多人啊，有時間搞下白。Sampai ke arang。你話未做咪？你燒。你个還分來烤，好強強个，是吧？但係要燒豬腳啊，咩樣兩分？佢了啊，memang佢大下哩，就愛bagian吧，愛燒佢agak補補，燒了个來烤，樣強強，樣好食吧？啊，咩好了哈。這個手啊，這個手有大隻呢啊。自家落蒜啊。Ini baru燒豬腳sampai macam arang ka个了，來烤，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 又強嘛，佢啊烤佢像這樣很多都強嘛。你毋做得落蔥頭啊，落蒜苗啊。你無兩時無落，無來落蔥頭啦。你了解講，該用擺啦。你放落去飯煲去煲啊。國家去兩下萬幾就燒。落蒜苗落落入去。會買。𠊎以前無食豬肉，對無啊？這禮拜我還係食有半kilo，半kilo吧，買到半kilo，用叫屋下人食到無，無本事買到咩，買一粒到無到鐳啊。無到鐳咩買一粒到，買到1 kilo咩買半kilo。買到半kilo咩買一兩安咩好哈。來，放个青菜炒。自家煮豬肉麵又無食豬肉个哈。這人會死紅酒了呐。你無相信吧？自家个人啊，啊，無食豬肉啊，个皮啊，用燥燥，用金金用起來啦。有燥皮燥皮樣啦。該細貨咧，愛分佢食，愛分佢食豬肉。你話該豬肉，佢肚落愛佢感動眼話恁多，你都該个咧咧樣咧，做麼个無買啲个名？你話𠊎騙你無講啊？𠊎白說啊？你問到，你係毋係个，毋係个破啊？你个lemak啊，𠊎有聽，个lemak个大海還大大牛腳肚落啊，牛腳骨啊，牛个腳骨啊啦。係跟个Tampalak个標好呢，該隻骨頭會剁个，个Tampalak隻骨頭會剁咧，咧豬手。Kalau係近近啊，係該佢隔壁樣啊，意思行過去，該隻骨頭會剁下咧，豬手个下，煮熟煮熟，咪分佢講食分佢了哈。欸，榴蓮無人食，野手啊。啊，這榴蓮啊。那那咧黃肉个啦。哎，有啥麼無食个？爽死人啊！𠊎知有榴蓮味。這樣子。無大馬力多。哦，有。𠊎來剁一下。吞了。吞了，割Tampalak嘴皮都還割毋落啊。老鄉就會過了。毋知哪樣弄个。該鴨都緊緊驚驚哦，這頭色哦。Ini mah. Woi. Ngọt rồi. 你前咱添加啥？你下，加也辦到呢，不以為是。正拿大陸，毋前咱添加啥？也還拿大陸前咱添加啥？啊，也六七萬噸來个。還下日子2萬、2萬2。用了，用了，四五萬哦啊，每年啊。Pagi lung pagi。實際上用這隻來挼當強啊，挼个恁強吞。像啥自家想起真神啊，自家做人吼，兩班會講自家做人神啊。啥你做你會死啊，做你會死个鐳哪度个樣啊？度个哪打slot哈，atau就係用隻彩票時，上輪上輪會做擺哪哈？毋係都哪打豬籠虎哈？該日無買到菜个，屋下人就識啊講哈，哈，輸手手啊，係無哪哈？搞自家買到菜，買豬腳啊，買豬手啊，買豬頭皮啊，這做个屋下人就識啊。分你輸个買東西有無？還係毋會賭啦？𠊎賭了其他个啦，𠊎毋會賭。係𠊎想起真𠊎翻賭啦，𠊎少少恁無用啦。喏个。又到佢講。烤一下。這門路啊。這日本都去燒核種啊，毋做麼个講，還講一趟。這个你還分來烤哈？你無來烤是吧？那烤个真香。車个話，莫去爭，車莫去爭，爭。恁樣啦，恁樣啦。該kampung个路，這个，該山谷恁大，恁大，恁大啦。該kampung肚个路啊，該無做个路啊，嘛真遠啊。斷暗哦。𠊎做啊，車𠊎去尋金，尋無有鐳啊，係種豬。Lung itu daging kasih mah. 𠊎愛做豬欄做手个啊，該就𠊎打無个啦。慢慢來。所以種豬係恁好賺嘛？叫啥人知？你看該巴黎人種豬，恁多人sukses種豬啊！啊，所以佢毋會顛倒發病啦。係緊幫𠊎，𠊎知道，𠊎到有本樣𠊎養豬養係，𠊎豬个呢，按到電視，分你看電視了啊。分佢歡歡喜喜又聽無息了啊。該過大條吧，又分佢啉酒了，又啉生滴酒了啦，該沙鱉酒啊，搞笑無kawan。又看電視了啊，豬啊，又按電視去啊。butuh ba duit jongcu. 你無本事，算你無恁多鐳，𠊎fasilitas，𠊎豬欄了，全部了，安AC啊，安了AC啦，買有電視了哇。一隻禮拜買一箱白酒分佢食來啊。該豬子全部落去肚腩肚，有肚腩个啊。佢子啦，細細條養啊，出了全部來有肚腩啊。有肚腩嘛，有看電視了哇，嘛有聽耳機了哇，你看好欸，嘛有聽耳機了佢啊，條條全部有耳孔个出來，有聽耳機了哇，佢毋會stress啊。較好養豬哈，kawan哈。買有讀報紙了哇？𠊎買報紙去讀了哇？買報頭油。講梅菜乾去啊，放个酒去。Tampalak哥哥，愛養牛。養牛，𠊎驚佢分該牛到老啊！佢乜老牛啊，佢分該牛到老啊！該人biasa kan牽該牛搞笑啊！該上擺𠊎朋友呢消息，佢爸kan selamat pagi Lung, potong babi。佢爸買條牛呢，jadi佢每朝晨都牛子啊，平時佢養牛，講到養牛。該牛啊，盡瘦，盡瘦佢放日頭曬啊，牛子啦。Jadi𠊎曬佢搞水，佢个狗孫个搞水啦，佢細狗辣子樣啦。搞佢得到sore啊，該牛無分佢食水。佢瘦咯啊，佢拚來拚去，拚來拚去，佢大，該啥，該貓，該草棚个啦，該草棚个搞死死頂硬个牛，佢把佢罵死。該牛完全毋係分佢養，毋係分佢養啊，分佢剁白沙啊。你話該牛乜搣到老馬樣个啦，可以載人个話，兩三儕人，兩三儕人上該牛个背囊擠个啦，該牛擠細細條啊。該牽下去該山筍个啦。上去啊，變馬，變馬變成牛啊。𠊎騎个牛啊。有理个攞到，lung itu kaki豬肉，係哇？有上，你豬欄，你豬欄還有个，你們來養kampung豬个？啊，kampung豬你來養，養一年，才老老出錢睇啊！哎，兩豬，有大家養200零kilo，200零kilo啊！這kampung豬不要睇。阮無愛養你啦，𠊎養你啊，該kampung豬啊，養半年啊。然後你做一趟啊，尋見會尋死啊，丟丟掉啊，像老鼠子樣啊，佢會抗議了。你尋个湯个尋个賣了，你還在位尋佢啊？看都無位置啊！該殺到殺到翹啊！無買先先daging Bengkayang mahal ngat lung. 貴，你啥恁貴？百五千哇？佢看佢為啥愛bagian了哇？結果變你咪个肥肥哎。這个肉啊，毋會多肥，這加拿大豬啊。這把重錢，這肉啊真重。像幫養家了，這真重錢啊。你養有3零日啊，80零kilo啊，60零kilo，80零kilo啊。𠊎食豬肉毋會肥哇，毋怕佢一年食到暗。這無鐳好買佢隻啊。還用一年食到暗樣呢，每日食樣呢，毋會肥哇。你買來豬肉包恁貴賣？你毋會來煮豆油？彈出來啊！𠊎無一个落去，就會過个去，你試啊。Error係哪邊啊？Error咯啊！𠊎个肉啊，你先煮啊，个肉啊來。這把加拿大豬啊，豬時時都停豬啊，有停豬啦，食毋得啊！你知無啊？臭臊啊！你講啊，像个賣種曉啊，啊有otot-otot个那個無線，大大隻个啦，啊，恁強。到哩哩切到前頭。Kalau mai. Kalau豬肉，so gara-gara apa lu? 該jenis dari該種了。有停豬啊，memang真臭臊个。佢bajong豬啊。該bajong豬就停个肚屎大隻个哇。Tapi你bajong到，起碼該jenis Kanada个都真強啊。係有兜mungkin佢種个，有兜生生佢帶來个，該potong ayam臭臊，Jakarta rata-rata臭臊，mungkin佢食物了啦，該食物了啦。像該Bali豬了哇，該Bali豬都真臭啊。佢停豬種啊，memang生生用起來。像啊，你實，你停這人種个啦，毋會吧？𠊎說，這馬來西亞呀，該無線啦，該無線像一隻樹樣个啦，用去切切去啊，佢毋會有肚屎啊，全衝个豬啊。你通過个青肉啊，該油啊，隻啦，幾人分隻啊，毋會有油啊。Tapi𠊎聽有儕講，jadi有兜啊，memang dari該豬了啊，dari該豬啦，臭臊啊，yang bilang faktor makanan係話，有dari佢食个兜，像阿里薩愛煮个肉恁強啦，你理佢食麼个啊？該jagung哪搞啊？搞幼幼啦，你知jagung啊？jagung个糠啊，佢來炒，炒這兜个豬料，又兜佢炒這兜青菜个樣啦。像你分錢分佢食个豬料，係會臭臊啊？該天該白羊豬，該錫蘭溪豬啊，佢毋會行啊？佢食啊隻，食了佢兩水無啊？你聽嘛？該豬係有蘭溪豬个哇，毋係請人个哇。你相信無？該豬啊有蘭溪个咯。該天該白羊豬个肚屎大隻个啦。仰會蘭溪个啊？𠊎該時看个人家五隻樣个啦，各个隻樣个不別啊。該豬啊，該耳空啊，樣形啊？該耳空其實用鉗个金木豬个形，啊，有天个耳空啊用單單，較單單个，較單單个，我咧，較無身像个耶穌樣啊。佢用切切去咯。該鉗个耳空，該用鉗个耳空用大大方个咯。該肚屎包會大隻个啊。該个肉啊，真臭臊啊，有點裡面真臭臊。佢有啊，memang有个jenis个啊。佢有个jenis个樣形啊。該天豬係蘭溪啊。𠊎這儕養佢啦，佢就用坐來食啊。睡來食啊，你會激死啊！但係該細兩撩佢都還撩毋行啊！有啊，豬有蘭溪哦。你喊佢行過去，愛洗个屎个樣形啦。還愛買到香个點佢啊，開个佢擺啊，佢都驚行過去啊。啊，買豬个。像𠊎養个豬，每日佢行行去，該佢行行行，該佢睡目，佢毋會請睡目个啊。蘭溪豬啊！佢完全毋會䟘啊，佢睡目睡完全毋會䟘。這貨養豬，無下佢養殺M零啊，四千五百個條个豬啊，佢養啊啦。你近近佢翻養轉去，這豬欄你做會大个。這豬欄啊，一做係分三四百條啊。像這豬欄啊，kawan。吂个透水啊，透水，大洞洞透來个水啊。這豬細核細核啊。其實係水好啊。你看到洞个核到啊。用豬人就頭。這个最香个啦，這个最好食个啦。往擺𠊎養豬，過去𠊎養豬啊，該細貨毋會爛死啊都。這碗毋會爛死个講，該時𠊎就喊佢該豬食糧啊。Jadi吧，佢知這碗喊𠊎做生事啦。豬係食糧了哇，毋會忒到。你會肥啊！識个人愛熟悉識養豬啊，養豬養牛，養啊老母先牛啦。到下二擺𠊎差毋多歲數來啦，麼个都毋會做。做養豬，養豬養牛，開手个啦，還啊。3係打開手个，尾手个。Saya dari kawa ke sila, dia babi paling takut buat bun sewa. 該時候，會流目汁哦，也蠻好个。𠊎都係養有2年了，養有三，該養2年，欲死20零條，28條都毋會少啦。賣啊，豬賣好驚啊！那麼你就該時候咧，會轉風哦，自家啦。𠊎都係講養到佢5、6年落去啦。𠊎rencana𠊎memang愛做豬欄做手用啊，該背後啦。該應該打無个啦。吂你佢用死个。那麼該佢死先能驚个豬，嘔血啊！佢連那virus啊，嘔血死啊！該目珠放風啊！該目珠放風啦，該頭毛彈，該毛了用彈出來啦。佢會出了哇！佢出啊，人嘔血了哇！嘔血了，人轉下了毛，用手擄擄擄擄擄，死啊！那麼還講本來養哦，佢本日係無搞哦。上下自家得到種運勢咧，得到種福氣啊。因為係講，本來種个今晡日樣現，今晡日樣發本樣現，最無兩趟，最無啊，𠊎無聽啊，有兩趟袂食个放等哦。無袂食，有兩三趟腳臭啊。𠊎來搞個鴨舌个。因為𠊎買个豬腳啫，買个豬腳啫，𠊎養三條，養三條，養滿兩年出啊，變28條啊！該賣出賣出个啦，該錢个翻來留个啦，變28條啊！佢養一幫，該時候咧，該手門嘛盡好啊，這滿運勢毋好啊，養佢嘛盡遽大，盡遽大啦，嘛養子母養會多啊，養18條啊，17條啊，該子啊，佢養一公子啊隻。𠊎个人買間條半个錢，𠊎你買條二啊，買條三啊，條三頭五條也買五條樣啦，𠊎買一條啊，𠊎分佢儕，分佢儕去搏樣啦，買幾輪過啊，佢一年間，該豬一年間養兩輪。第二養有五條六條豬嫲，你想个，你想買个幾百嚇死人。毋係講養了320條个豬嫲哈，搞啊，等人驚你該時看無買袋鐳哇。佢四條，佢四條豬嫲啊，都愛一條豬哥啊。然後係講佢八條，八條豬嫲都愛兩條豬哥樣啊。養兩條那个豬哥樣啦。兩條豬哥啊，到三條豬哥，20條豬嫲呢，你養佢一年都暗要嚇死啦。你做麼个？開大銀行還無恁好賺啊！開大銀行啊了，還無恁好賺啊！你看佢一條豬嫲養10條子啊，算佢七條哪，了你敢愛曉揀豬子啊？你了半養个子養多多个，佢敢溜叫輸個吐。啊佢養八條哪，八條啦，10條豬嫲，berarti kan 80條，一年佢養兩輪啊，一年養兩輪，berarti kan 160條，160條啊，kali下四啊，160 berarti 300零條啊，像个豬子啊。像个豬子啊，你吂買个untuk，你係ternak untuk daging啊。像你像買个子啊，就300零條。該佢一下率能kan 40日就好賣啊，40日，40日就好賣啊。像買个子類啊，一年啊就幾百條啊。Apalagi你等下曉來做該个pelet啊，cetak个pelet啊，該pelet呢cetak，當時cetak啦。去pulau撿，atau kumpul-kumpul kan裡肚魚頭買東西啦，啊裡肚豆腐渣，裡肚bergizi啊，菜了，該菜了，菜頭菜腳kan，巴沙裡kan無人，該人想下想下kan用炒kan，這單係produk个pelet啊。啊，該毋會殺啊，該包錢哦，該，係佢毋會發本樣啦，tetap包錢。無擺𠊎係想樣做。𠊎問了該 𠊎問了該隻特別來个，佢搭七條零啊，寄到來這七條零，𠊎單儕借得佢啊，通常佢發瘟了了，死爛多樣形啊。佢每時𠊎出个寄光豬紙啊，弄到啊，𠊎做个哦。該pelet aja𠊎還單儕做个fermentasi啊。該makanan kering ke makanan basah啦。Jadi，佢有兩種式哇。該pelet啊，就該燥个。Jadi係講燥个，你看佢个usia，愛幾多久分佢食咧？過20零日，過一個月，上兩日，啊，佢煞燥个哦。燥才會濕到樣形。該都meningkatkan佢个，好無？好，佢个pertumbuhan啊，佢無人淨食燥个哇。佢淨食燥个哇，因為到係講佢淨食燥个，該主要熱到佢會定暗邊个哇。該豬係老人樣形會熱到啊，佢會熱到，會stress到啊。你莫嚇佢到啊，豬啊。𠊎今个好興，𠊎好佢到，dari佢落个个，kamu bisa bikin makanan babi啊。有，𠊎有買个隻，𠊎有隻到个pelet。啊，有个mesin。自家單儕做个話，過樣个，過，該意思過大啊。你用做个pelet，你用个，你个做豆腐个人，兼个ampas tahu，个dedak katul，你知烘啊。摎个dedak jagung，還有你落青菜有个曉。愛放草啊，愛放草了啊。你研究會定草無啊？啥你用个，你頭生愛食个，你雞愛食个，狗愛食个。牛愛食个啦。Tetapi biasa係講該狗愛食个啦。啊，berarti該untuk menjaga該个stamina tubuh啊，supaya佢毋會渴啊。該草係untuk這个頭生係藥。佢有个定草个，biasa該貓人食，該貓啦，到該貓人可能佢食草啦，佢係發病哦。該狗人可能食草啦，berarti佢嘔啊，佢發痧。Begitu juga該豬juga會吧。該豬生佢會無nafsu makan啊啦，佢會熱到了，啊，佢會毋會食到樣啦。該豬佢養子啊，biasa佢養子啊，99日啊，生過9隻點鐘，生過11隻點鐘。Babi biar tak mana guru. Hah? Babi biar tak stres. 這分你看電視吧？分你看電視，買到MP3咧，分你聽。該豬子呢，放落去土籃肚，該有土籃个。該有土籃个哇。你莫看往擺𠊎養个，𠊎早分佢分飼食奶肚啦。分佢食奶肚啦，kawan。買个蛋糕啊，煠蛋糕了啊。該都買，𠊎毋敢分佢食啊，該一盒放三四萬盾。該蛋糕摎个講个呢，該毋會貴。但係煮糊呢，摎分佢食啊。該都係个aset啊。你分佢食了有2日、3日，該本身也很東西分佢食了。該係aset無夠。Makanya 𠊎有隻牛啊啦，有隻牛啊啦，𠊎問牛啊，佢樣个啦。Supaya apa，佢話， 𠊎知吧，無啥个吧，這都係𠊎个前途个啦。Jadi𠊎阿弟毋想啊个。該你到佢有10個月，佢就細合。該係27條啊，佢就養你，佢就養緊，該頭17條。該條都10條樣啦，該鐳都27條个啦。分佢將佢輪子落去，𠊎就langsung看忒都無夠。含在有將下就將分2年零个啦，langsung看忒去。當下知道，毋會恁貓，毋會把到恁重啊。該做緊一年將兩輪。Di daerahmu pelihara babi, anmo perlu izin Pemda ga? 毋使。啊這隻毋使，啊這隻會使講izin來。Cuman該只係𠊎話，愛去該dinas peternakan該兜啊。𠊎想愛問佢有無該个untuk來該vaksin个啦，該untuk該个pertumbuhan，該藥都你買藥買藥都用啦，都分佢食該个daya tahan tubuh，supaya豬毋會恁遽壞忒樣啦。像這下kan，佢無這virus了，tetapi吧，自家吧還愛分佢，自家吧愛學這書啊。學這个dari个dinas peternakan來。Jadi佢全部kan有个書哦吼。Jadi你愛去買个vitamin嘛。Jadi你知愛問佢打針打个會落樣去啦，supaya个母親嘛sehat樣。𠊎个意思哦，𠊎愛學个曉啊。Tapi佢死手啊。佢死手，你無閒人養啊？你養啦，你養你知兩半天愛尋个，愛尋佢食來，个cemilan去買東西，佢你看佢，佢屙出來屎，佢屙出來屎，佢會熱到，毋會熱到你看嘛。毋係閒人，毋係閒人，untuk來，樣倒落倒落，就分佢食就好了啊。 Ngapa lah nggak ditutup tadi ini, Meh? Air bakso nih. Tutup lah. Kan yang kau ya? Yang kau yuk main. Yang dulu yang main. Pengen lihat tau main apa jualan. Beres. Sampai dah pulang belum masak, Meh? Yang kau ah. 你烤啊，做成啥啊？做這個啦，做這個啦。這個開始以後，開始以後，以後。 Ih, dibuang dong. 這個是很好，用把它們打一下。啊。 Ni beli ikan hiu dari Salai. Enak kayaknya ni. Ikan hiu? Enak. Ciumnya bapaknya enak. 炒大生椒啊。擺啊，往東擺，好食啊，這個。Umbutnya tu jangan, nanti udah basi. Ah, ini. Boleh kan hanya untuk sapi hidup itu. Ya. Murah lagi, 50 je kok. 1 kilo. Hah. Hiu Salai. Cái đến ngày cái punya cái etet ha sat hiu yang ai. Ki mai thin Salai 毋會貴个。Ikan sultan个啥講？1 kilo 300零錢。 Ini kau mau baca, ada kau mau baca tulis itu. Siapa? Ni lah, yuk ni. 有菜个表你先來用个。無菜是吧？都沒得煮煮啊，你們要。搞到無吹無吹來。搞了半死有用心，又食冷素搣到臭臭啦。你豬肉你這大鑊嘛，都無本事食啦，你係搣个炒生了哈。你搣毋到做麼大pesta啊？Kecuali 𠊎這兜kawan-kawan就來這啊哈，恁多人啊，哦，搣到炒生肉分佢食啊哈，搣到包豬腳肉分佢食啊，燙到生隻鴨个打滷啊哈。該兩三儕人這兜，你搣到做麼大好事嘛？該麼留到燒做來哈，這就係也莫吵了啦。Ya啦。這擺日啊，這生魚哪會殺來啊？搞了半死用搣到臭臭啊！你大鑊嘛，豬肉你食你會破啊？燒你會破啊？𠊎搣到該下暗燒做後日都還有食啊！這你搣搣臭啊，該菜啊，無食，怕得啥樣啊？Buat cadangan係啦。Mana好用搣到臭臭个食，食會報仇。還係報仇無講哈，還係balas dendam無？食報仇啊，無balas dendam啊。𠊎都還無搣臭，𠊎煠熟煠熟𠊎等。該叫大鑊嘛，你，該飯煲也都裝落啊，三四個老娘們們。𠊎就係煠熟煠熟該下，來表示食出對。差不多講啊。該人大人大隻，就係都還無搣到，搣到三四個老啊。Natalan pasti banyak saudara datang makan guru. Biasa佢食有來，有來比有食，但係佢食佢个會搣个，佢老係問佢个會搣个。Babi bekas sembahyang。係哦，你講麼个都好。你講bekas sembahyang啊，你講天堂跌下來啊，你講你會哪度跌下來个啦？Terserah。你切完先，擺來先。搣下菜啊，搣好了啊，食下飯，食下飯攏來做事。你講學書樣形啦？你講學書樣形，𠊎承認嘛。𠊎問你，asal你幫該，你幫𠊎炒搣好，𠊎去做金做有下食了，𠊎切搣飯搣煮爛。𠊎毋會想人做麼个。做个過santai。毋係講兩萬santai。Jadi𠊎爸memang讀人家書樣个啦。𠊎讀人家書，jadi該知識个話，𠊎memang ahli profesi。養豬樣个啦，ahli profesi，去養，jadi𠊎多mempelajari，多mengamati樣啦。但𠊎曉cetak个pelet啊，這兜人養豬个人啊，全部共𠊎買啊。𠊎做个konsentrat啊，𠊎做个該konsentrat啊，該賣東西个melebihi dari該个pasar啊。𠊎有放果了，放buah，放魚，放jagung，放个jagung糠，還有放个，放了無？放个豆腐，豆腐，个bekas，該種个ampas啊，放个。像該係無啊，kalau該兜係用个konsentrat啊，佢係用个jagung，个糠啊。過了還呀，過了用个無？過了佢有用生滴生滴，供紙頭用啦，有啦。你愛再查个konsentrat啦。Jadi佢hanya淨用到，佢用到咧糠，佮个jagung水啊。你落錯了哇。Jadi愛落錯了，落錯啊，穩定錯啊，該還無rumput susu啊，愛落rumput susu咧，無落恁多。Jadi你知該个bandingan啊樣啊，該个bandingan幾多，加幾多，幾多，加幾多樣啊。該不得賣600千來講啊，賣650千，𠊎你莫賣450千咯，嚇？Tetapi𠊎有開bukti bahwa該豬食到毋會做賣。Dalam jangka waktu，佢3隻零月，該个bobot badan，該个bobot badan可以60零kilo、80零kilo个樣啊。你也講啊，你𠊎講𠊎毋係買个konsentrat啊，該豬仔啊全部吧，𠊎家做个種个，該个pelet全部𠊎家做啊。𠊎做个吧，夠強啦佢啊。Bila perlu𠊎來，佢一樣个，佢dalam 50 kilo，𠊎拿落一大包電膠落去啊，你毋夠強哈？該電膠啊，你幾百噸。該khusus untuk佢个perkembangan tubuh啊。Hanya買个mesin啊。該之前佢毋會用个，佢毋會用死个啊。𠊎 rencana 恁大哦。所以biasa自家會講啦。佢兜啥時問到自家个kemauan恁大哇。Tapi𠊎想，𠊎來想佢兜啥樣啦。佢个mimpi十分kecil啦。到𠊎愛做樣啦，𠊎吐个書吐手个。Lung, hari istirahat kerja. Besok Natal. Ali莫講樣个。Ali𠊎做事樣，像𠊎做事樣，年初二𠊎敢做事，該本日，講過年𠊎年初二𠊎做事哦。講五年个啦。但係Natal咩等佢3年後見个時做事，該都毋會做咩啊。Masa講喊𠊎莫做事，該你毋愛去了喂。你有係無呐？Kawan哈？該你毋愛去了喂。哦，Natal莫做事哦，講哈。好，你毋愛去了。你tanggung 𠊎1000份啊呀？叫个無人你tanggung啊呀？Jadi講2萬盾哈，講1000份2萬盾啊，一日kan食三輪。該kali kan 60人啊，樣个啦，一日食三輪。Berarti kan 6萬，六萬kali哈，六樣啊。六六36啊，berarti 360千啊，好。一日沒錯。Kalau佢講啊，莫做事樣哈，又莫做事講，愛做咯。Saya tamu datang。啊，你tamu來啊，你tamu來，𠊎乜叫到啊，你食無豬腳肉啊，𠊎包分你食啊，該坐來。啊，該你轉來啊，𠊎做事。剛才同你坐暗，該𠊎有事吧？也嘛好，你鐳銀行都會幾百miliar啊。該時，每日行過對面馬路啊，utang錢，utang酒啊。係無哪哈？該好搞欸。該時，自家係毋係anak bangsawan啊。自家毋係anak konglomerat啊。該好講自家都berdiri di atas kaki sendiri呢呐。兩本袂講無做事，該師傅分佢食殺苦無？自家恁多阿姐無？係多阿姐先跑，係多阿姐先跑哈，講哈，又哈囉个。該你吂哈囉，你哪儕个嘛？你哪儕个嘛？你恁樣放到別人入去煠啊。煠啊，來洗下佢，洗了了，啊，正拿搣个梅料，正來煲佢，放落飯煲肚去煲佢。無搣青啊，啊，搣一半。你三四個老人煮青哪，你不空。你聞到，你聞到，你聞到仰个無？你聞到政府配給人民無？無也，一下又食，搣到食到青啊！該兩日苦到盡累死，無食死啊！有个無，頭戇戇啊，望啊東望啊西啊。𠊎買八個螺啊！𠊎買八個螺來煮肉啊，𠊎講你聽啊！𠊎買放雪橇肚去，該豬頭皮，該豬頭皮 Boleh bertamu ke rumah你無？好欸。你無看該本人，𠊎屋下裡个人，阿妹有水水手啊。𠊎番婆人啊，妹子人啊，佢像佢肚屎，佢行落去，妹裝飯食。你裝啊，啥有食。你講，係講飯啊，別儕飯煲都還有啊，你用菜都，啥無買菜啊，你買的。剛才別儕都啥，鐳个山椒鹽，甲烏拉讚啊。你講，哎，喊𠊎買條onta，運阿拉沙地運機啊，來煮你食个時袂吂曉，食个單儕都啥烏拉讚啊。烏拉讚係鐳山椒鹽啊。有碗飯都有，恁樣个啦。飯都tetap有好食。你用菜，mungkin seadanya啦，kampung肚个菜啊。用荷蘭薯葉都有好煎啊，一兩片啊。生包麵都有好煮啊。來啊，都，來啊，都langsung得兩喊苦呢，又onta又好食都無用現啦。假使袂吂曉，講。該𠊎哩恁久到這下都還吂食見過樣个東西啊哈。麼人來啊，都親親onta肉了。該第二阿拉沙地个restaurant恁食咩，弟弟自家無該樣个本事。該討个無啊，來這把還定打啊。來這把還定打，單轉啊。係坤甸來咩，單轉坤甸。該佢討个無啊，該有佢無啊。該有荷蘭薯葉分烏拉讚佢無啊。佢討个onta了啊，你買上肉了啊。你買包袱了啊。糖你買紅包兩三斤了啊哈，啊，袂曉啦。這人牙齒倒律。啊，變多少米去了啊？真的aku ya. Makan. 你愛放多多蒜米去啊？Supaya你蒜米kan mencegah kolesterol樣啊。Sebenarnya豬會mencegah kolesterol。Cuman搣到蒜米，煲豆油放多啲个好食。放一樣个貓，一隻一樣都袂做麼个。Jadi該這蒜米就好來食樣。有人來打包，有人係打包樣啊。你知哇？你們都做阿爸人，hanya sedih想脫褲嘛，是沒有講。Lung ayam belum potong。𠊎个隻雞公大隻啊，五六個囉啊，兩隻啊。該放出來佢變kampung雞哦。佢都udah kan了啊，beradaptasi啦。嘎嘎鴨。因為該雞會該鴨會打以前了啊，嘛會janji malam minggu了啊，會janji malam minggu了，佢會該講了啊，講錢。講自家毋知定到這malam minggu無，毋知會落雨嘛無，哈。佢會講話了啊。愛算命啊，用卡去啊。你算命識適合啊？像麼个有啥音下過个，有下過人喊，有兜跟會，叫啥講，會搣人家cholesterol樣啊。人家中國人，佢食麼東西佢搣算命，你算命佢有開kandungan啊，就問人知个名，恁好對身體哇。你讀到身頭沖茶食都用得，食會風會病都還好。食到啊，來沖，沖來沖茶，無來落糖，落一滴糖。生生食就較好食，但係日日無想到，你算命恁厲。食一節樣啊，食一粒啊，到一節樣啊。這算命啦，你話鐵釘骨咯，鐵釘手咯啦，你中綿綿，來搭佢。佢會折个路出來，折个路啦，自家腳，佢會發炎樣意思啊。你無看佢這樣个東西吧？這有个係好做做啊。等下差個做好𠊎無買有利率了。𠊎落大山肚啊！𠊎落大山肚去做金，尋金。這金錢有價，兩條二一gram啊！苦苦做个3年去，靠有下信心啊哈！自家問下你，nasib無奈起不有定啊。自家係無berpatokan pada nasib啊。自家愛去ahli rasa啊，ahli rasa, ahli profesi。Jadi kan saya mau jadi perjuangan hidup。你無用去mana ti？ 𠊎若到一隻月，若有兩三個路用，𠊎敢去香港學對鳥，𠊎就倒轉个啊！去香港學對鳥，𠊎就倒轉个啊！去香港啊，去啊，對話學對鳥就飛機翻搭轉啊！搞笑啊！𠊎講神兵个牽啊手个啊！𠊎這個家你講好來講，因為𠊎印尼人恁多來煞，𠊎印尼人嘛盡多來來煞做工，交勞工，jadi你講好來，還罵佢啊！𠊎罵佢啊！呀，哦，好好好好好，好好好好好呀。該fasilitas分佢乜強強分佢。毋做得做到有，這樓你可以做，做個個愛，就慢毋好忒分數。係講3 kali 3恁合个講。最無啊，愛有6 kali 6啊，我把手靠手个，也3 kali 3來拆手啊。Kalau kerja di tambang, bagi hasilnya. Hai. Ada di Jokim lumayan hasilnya. 這兩條魚坐到，差隻啊隻叫啥，叫啥kan，樣形，隻伙計kan，就𠊎落去運沙。Tetapi sementara𠊎kan吂曉，karena𠊎kan愛問𠊎車搣手來，搣手啊，𠊎話運沙juga有得到3 hektar內啊。Jadi，這kan恁樣memang恁樣，該毋曉白白，該行路啊就愛先記住啊。Jadi運轉分到愛水來啊，該水來啊。日做夜做，日做夜做，乜知个。澳洲啊。你做有4、5 gram、4、5 gram、2、3 gram都嚇死人。3 gram，1 gram兩條魚啊。3 gram都六條六啊。像3 gram金。該𠊎毋係窮人啊，驚買。嚇？該做个pribadi那啊。Bagi hasil. Tunggu. Tanggung makan ya, Lung. 係講擔食都73分，哪煮一份那樣啊？哪煮一份73分，擔食來啦。像umpama kan，該金價，misalkan，這kan兩條魚，啊，這个分anak buah啦，都sekitar條八樣啊。分anak buah都條八个該，這个好，harga dari樣該tuan dompeng樣啦。該哪煮都得一份那樣啊。哪煮得一份。有兜佢kan用uang tebu kan，有兜20條，有兜15條，看佢位地方啦。啊，𠊎都講你聽，做金的，有兜敢60條也敢，60條。無買做啊，𠊎落个60條个uang tebu。聽20條有个有，看啦，看位勢人樣啦，看位勢地方樣啦。佢話毋係分下分下，全部樣形來。這自家namanya試自家準時啊啦。𠊎做麼个東西𠊎毋會驚，一滴𠊎都無驚。也大山肚，大山肚个苦。好，他也个貨，該个穿來發个了。該个來發貨。𠊎差在大山肚，都還有啊。𠊎差太啦，大山肚个，無去轉都還有啊，該強轉哦，該忒分人啊。你做到有時還怕做無？係做有𠊎想个，𠊎毋會。哎，做麼个？咁樣去啊？Anggap saja，該老一个peninggalan變開sejarah，還一擺樣啦。Nah, ngerti, Kimsa harus tahu pasir yang banyak kandungan emasnya gimana. 這金，這金啊，你看佢戴麼色？你看佢戴麼色？佢戴鹽頭沙。你看為啥，為啥做到个lokasi，个lokasi係兩班个lokasi樣。Karena該金kan sebenarnya佢kan老一開，該金都做到無符，無符啦。Cuman無分下分下，該金一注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 樣，佢毋係分下hamparan有金樣。Tapi啥你做有56 56、23 23有个，毋會做買。該23你無弄佢23 23啊，到三樣佢隻禮拜四，幾多十个的，那kali下去。做有2 gram、3 gram啊，一隻禮拜哇，都得lumayan哦，樣形啊。毋係講七八十個分20都樣係。像有那貨做緊，該不應該緊去講你lokasi。佢用个Robin啊，佢毋係用大隻个。一禮拜接出20零，20零，用Robin啊，kawan。𠊎做一隻月大个啦，𠊎拿雙頭風。𠊎用一個simulasi啦。𠊎rubah个Robin啊啦，佢都dorongan air變一個tenaga hisap呀，都知咧，像个dompeng。像佢啥个毋係用melangu，毋係用咧，用个水去撐佢上。Tetapi𠊎 sistem hisap呀。佢putaran佢用个simulasi air用電下轉，jadi佢底下咧變penghisap。這个走走像咧semen樣去啦。該金巴有大粒个天樣，無擺𠊎講啊來做啊，兩粒garam lang。該時有个金樣有咧樣300零千。 Udah kan, Om, kasih ayam makan. Belum, orang masak. 但𠊎做有用个，哦，你兜講無也無這一擺啊，都𠊎做有用啦，你講無也無這一擺啊，大家咧咧樣七七八八个啦。𠊎有問你食飽吂？你來哩你食飽吂？你吂食飯啊？𠊎帶你飯店食啊。𠊎有鐳了，𠊎驚買。𠊎有鐳，𠊎話問你食飽吂啊？你lebih jago atau pelihara babi lung？這樣形，𠊎講你聽。像𠊎這都樣形吧。Karena𠊎kan知道，這金價kan恁高。Jadi ali dit ba，一個kesempatan ba，這網友講咯，哦，razia besar-besaran，啊，都先去尋个哇。該尋啊，到該lokasi去了哇，做有hasil了哇，該鐳terkumpul咯，幾多？啊，將來分，意思講咯，分開放一，難有一個usaha，係賣usaha个好樣形啊。你對該幾隻razia自家毋會做了啊。幾隻razia𠊎毋會做你種豬，哈，𠊎豬啦，𠊎做就好了樣。啊，係樣形。一日無講，我會開過做做啊。Bagi𠊎麼个都做做啊。Bengkel乜做做，麼東西做做樣啊。但自家有鐳自家跟曉ajarkan分佢兜儕。哦，這兩班形狀了，啊，這兩班形搣个pelet了，兩班做了，樣啦。Jadi該將來分慢慢來memperkembangkan啊。曉langsung meloncat merangkap到手樣啊。你merangkap到手，自家busin kan無多，這busin yang一隻。係無哪，kawan哈？這busin一隻，慢慢來做。𠊎毋係講騙你，往擺𠊎做个幾百條，𠊎老公愛話啦。𠊎都袂驚啊。了六七百條啊。𠊎毋係騙你哎。該現鐳受傷你，你得現鐳啦。幾百條啊。嘛做，嘛分多隻，多隻300零條啊，300零條啊，四桶無敢買少啊。𠊎乜袂驚，到這下𠊎都還袂驚啊。Namanya usaha itu soal biasa. Jatuh bangkit itu soal biasa. 一般都𠊎像該兜樣買一兩杯咖啡水樣形，買隻爛車頭个做米糕，買桶無加茶包做會熝會熝樣形，講會平平个兜。該樣頭路還毋係講騙你啊，講。該把分𠊎看破忒了啊！該應該買那那隻，mungkin話，幾多沙巴還搞个雞卵米樣溜溜溜溜个啦。該時該都搞jagung啊，搞jagung了啊，還講聽。該時該沙了，有理有無理無个人啊。該dasar，該pada該dasar个行，𠊎乜無麼个，乜用靠樣了。該都袂驚輸那樣。了死个untung-untungan。Penting jangan putus asa，係無？係啦。𠊎講你聽，無鐳啦，都毋怕賭了啊。係𠊎system啊啦，係𠊎个system啊啦，無鐳都毋怕賭了啊，敢若去搏生，但有鐳都無賭了。係𠊎system啊樣啦。啊，𠊎个試著無鐳。Mungkin話，𠊎行去該對面个，到尾啊，貨價錢彩票，𠊎一隻4500頓上萬頓樣啦。𠊎个無去錯。Tapi係講自家有M打M个鐳，𠊎賭賭个東西。𠊎無做開大perusahaan，𠊎無做大頭路，𠊎無開三間showroom个，𠊎無開lapangan kerja，係無啦，該鐳𠊎賭个啦，賭樣形，𠊎system係樣。 Masak air turun dulu. Air apa? Air anu tu. Air termos. Air termos aku. Udah semua. Masa nggak ada, saya ingat. Orang jam 3 subuh aja udah bangun, udah masak air. Ai, bangun apa, apa lagi belum selesai. 你睇馬叔咩啊？你罵佢啊，你驚咩？啊，白馬咯啊！啊，你都係無嘴冷坑呢，講。嘴冷坑心真重啊。Long, belum piara babi, harus buka nama perusahaan PT. 你看看，這個阿里的人啊，saking kurangnya pasokan daging itu, bali佢啊來啊，該豬肉啊，bali佢啊來，佢巴生，巴生佢Kalimantan Barat，坤甸、三巴、山口洋，berarti kan，你kan知了，你知。Berarti阿里kan minimnya這個peternak啊，樣形啊。有些，tapi該兜係養養細細个樣啦，養細細細細。到𠊎養話，𠊎會曉這打手啊，𠊎來變个拆手个啊，拆手个𠊎阿里就khusus untuk買个pakan啊。到有一日本來了，𠊎先用咩？Asal佢無分𠊎賭，該樣形个kesempatan好啦。𠊎敢靠，𠊎敢買幾隻mesin个這搭白个啊。𠊎討，𠊎做个surat usaha做手个啊。Pajak bahan，樣買，呀。每年个幾多鐳，幾多鐳，𠊎試著有本事，𠊎辦佢啊，辦手佢啊，𠊎毋會跟佢吵到生死啊。Jadi sa kita sa sam pajak dah. Jadi，佢一年過一年，頂百一年過一年，一年過一年樣啦。Jadi，小妹咧講10年啊，你像你都搞property kan。佢就恁衝，對吧？你去一年半一年。Jadi kan，你話用到五十幾個還係有用啦。這年來，哦，misalkan，這年來，這個pajak愛有幾多樣來咧？成10條乜辦得个，係無哪啊？你驚買哪？都敢做頭路，敢應該resiko吧？Supaya毋會犯政府啊？毋會有開啊？哦，該你做人頭路，連食个咧，用个个咧咧。都敢做頭路，敢無啊？敢menghadapi政府啊？無講有一開賣kritikan untuk分𠊎啊，masa敢kritik？𠊎這kampung這種masa敢kritik？𠊎這 Cetak這兜pelet untuk ternak啊，雞做雞食个啊，鴨做鴨食个啊，豬做豬食个啊，bila perlu該牛个pelet𠊎都還cetak个啊。你看哈，該牛乜點食草啊？該佢兜儕看了，這樣个細地方，你看無看該大地方，佢兜儕這樣做。你無看該這歇到。Tapi𠊎老實話，都毋知會終結，毋知會地球背過啊。你能轉啊？你會知佢个kalsium，佢个gizi，佢个perbandingan幾多佮幾多樣形吧，tetap都毋會salah。因為該位日本gizi來个，untuk佢个pertumbuhan，佢个gizi，untuk佢个fisik樣啦。該位乜sianida个，毋會食雪。Jadi愛看佢做做無啊，你看愛食燥也食濕个樣啊。該肚屎个會嚇到了，你莫分想到。肚屎會嚇到啊，你莫講salah。Kau tahu kau punya pelet cetakmu, pelet cetak muna. 該無有人做頭路啊？啊，你無人做啊？有啥錢無把生意啊來啊？就𠊎曉討个izin𠊎都袂分曉做。𠊎有个鐳啊，𠊎鐳多了啊。你幾多兩萬mempersulit𠊎，哦，你講，你做了事頭時，無人該个，還有50條，哪個分100條啊？你愛處理好來啊？Asal pokoknya，一banyak幾多鐳，banyak一年，banyak一年80條，哪個分你个100條啊？𠊎毋會多个了了。Sesuai个aturan啊。𠊎愛20條，𠊎分你个komisi啊。𠊎毋會加sampai加𠊎个perusahaan也行，𠊎分你來persulit啊。𠊎分你來查，又講牽黃索，又講牽紅索，又講牽藍索，又講个啦。你就係講啦。該sampah隻佢sampah隻啥佢，berarti佢masalah，你知道嗎？沒辦法，佢就一個tekanan很凶啊。Sebab該pajak yang 15%啊，係無啦哈？佢分你15%，jadi𠊎每年辦啊，該毋係衝來，你做一個頭路，分二三十年無辦pajak啊，該毋係三四M啦，該三四十年無辦pajak啊。無pajak，𠊎這kampung都會補啦，𠊎毋係講騙你，𠊎開這bengkel都還有surat izin usaha，salon啊，pajak bumi啊，pajak bangunan啊，pajak usaha，pajak motor啊，pajak kredit啊，全部辦齊啊，pajak。你免到𠊎毋夠樣个人無，毋夠taat pada這個一個aturan negara無。𠊎係自家買人，kawan。到𠊎曉想个去了，berarti个𠊎話，sebenarnya話𠊎厲害過佢儕人。一般儕人講𠊎讀無書，𠊎無ijazah，𠊎厲害到𠊎無ijazah。𠊎讀過个書，mungkin啊，新兵話喊𠊎撿𠊎去運的啦，中間運啊，趁手機啊，趁手機講个國家。英文結你1000個啊！𠊎毋會佮你講樣阿郎阿郎哎，𠊎講个大negara raksasa，𠊎講大國家个人啊，𠊎上天啊，bahkan𠊎月光个做母个人啊，這全部全部看𠊎立个人啊啦，也過年禮拜年，這全部上月光頂啊，𠊎用个阿波羅帶佢去啊。係忒慢，忒慢，berarti下年了，樣啊。係有1萬來kan. Berarti hanya了，𠊎个muatan kapasitas untuk你來Apollo上天去，𠊎運得去，𠊎屋下拜年運日光當啦。Jadi，哎，paling最多吧，就有80儕人啊。一下了吧，一下了啦，愛3個月正可以轉啊。莫講去拜年拜到hanya一日，atau 1點鐘个啦。𠊎無本事講拜年拜一下子啊。𠊎到𠊎運日光當啦，𠊎每日都過年啊。𠊎驚買。Benang, benang lengan. 搞笑無，kawan？所以自家會做出這个internasional來。Internasional啊，kawan，搞笑無？這係毋係細煮个，kawan？這毋係細菜，細菜个。這係毋係拿雞腳炒去个，拿个啲改辣个中風菜啊？毋係，該啲去該啲，該木筍个啲，拍隻龍个種裡頭，金菇飯種裡頭衝个，kawan。這本身大頭路啊。佢會講這兜个細个家子，講這兜講七五講八个，兩萬人个cara做belacan樣來。自家會講做belacan來。會講个樣滷這兜公子个哎。還講滷公子个。龍哥，毋係。Tidur kok bisa? 龍哥 enggak tidur, kok bisa mimpi ha? 這毋係mimpi kawan。這毋係mimpi。這無，差毋多你這下買啊？精神過度講空話啊？精神過度啦，講空話。無愛你juga，你兜儕juga試著恁親啊啦。Jadi這根本你兜儕會叫啊啦，都變毋會恁叫了樣啊。有笑有，目的你過這日子吧，又好過快樂生活了。Jadi毋會愁。Sakit apa? Saya ngurus-ngurus mereka semua. Saya ini bentar lagi mau ngurus-ngurus negara-negara besar. 你聽下這啊，𠊎說咩啊？𠊎驚買，𠊎講聽𠊎管大國家了啊。根本𠊎毋會學分你講啊。佢敢嚇到啊，還面頭面走啊，面頭面腦啊。佢聽个了，還耳空恁耳鏡恁爆手啊，耳空耳鏡爆手啦，鼻空恁來血啊，嚇到佢啊，嚇到嚇失魂啊啦。也嘛𠊎浪猛啲管大國家个人哦。講老實，管大國家个差毋多就走南个啲。